예, 아모스는 선지자서로서 하나님의 주제, 하나님 말씀 주제가 바로 심판과 구원입니다. アモス書も神様の預言書であって、そして預言書のテーマは神様の裁きと救いです。 하나님은 심판하신다. 이것은 다 모든 성도들이 잘 이해를 하고 있어요. 神様は裁くということはすべてのクリスチャンたちが理解していることです。 불신자들은 잘 모르고 있어요. もちろん未信者はよくわかりませんが、 불행한 일이 있고 사고가 일어나고 그러면은 이게 하나님으로부터 심판이라는 것을 잘 모르고 그저 우연이다, 천재지변이다 이렇게만 생각하는 사람들이 대부분입니다. 不幸な災いや事故があったとしても、これは神様からの裁きであるとは考えず、ただ不幸な事件だ、不幸なアクシデントだと考える人が多いです。 하나님의 자녀들 우리에게는 어떤 불행한 일이 있어도 그 하나님의 심판이 아니고 그걸 통해서 큰 구원을 이루려고 하는 하나님의 계획이 있음을 우리는 압니다. 미래랍니다. ですが神様の子供にとっては、たとえ不幸なことがあったとしても、それは決して災いではなく、むしろそれを通してもっと伝道をし、そして応えられるための神様のご計画であることを覚えなければなりません。 일본에 있는 크리스찬 교회들이 무슨 문제가 오면은 심판이다. 이건 잘 아는데 이걸 통해서 구원을 이루신다는 것을 잘 모르고 있습니다. 日本のクリスチャンたちは何かが起きるとそれが神様の裁きだということはよく気づくのですが、それを通して神様の救いがなされるというこの救いの部分に対しては認識が薄いです。 불신자들은 그게 심판이라는 것을 전혀 또 모르고 있고. また未信者はそれが神様の裁きだとは全く分かりませんし、 그래서 오늘 잘못된 생각, 잘못된 이 우리 속에 있는 각인들이 바뀌어서 정말 하나님은 모든 사람들 구원하시고 그 구원을 우리를 통해서 바로 소수의 하나님을 믿는 자녀를 통해서 이룬다는 것을 간절히 확실하게 믿는 응답이 받기를 바랍니다. そこで今日間違った刻印がすべて正しく癒される時間になることを願います。神様は裁くだけではなく、必ず救いの御業をなされる方であること、そして神様の救いは先に信じた私たちを通してなされるんだということを共に信じ味わう時間になりましょう。 이 두 가지만 바뀌면 계속 응답이 이제 시작됩니다. この2つが変わるとこれから答えが続きます。 하나님은 모든 사람을 구원받기를 계획해 놓으셨습니다. 神様はすべての人が救われることを計画されました。 근데 구원받지 않으니까 문제가 계속 오는 겁니다. 救われていないから問題が来続けています。 왜 문제가 오느냐면은 하나님은 원래 인간을 자기 형상대로 모든 축복을 받도록 창조하셨습니다. どうして問題が来続けているのかというと、神様はすべての人たちをご自身の形として作られました。 그리고 딱 하나만 지켜라. 그게 그때- 바로 선악을 알게 하는 나무를 따먹지 말라. ただ一つだけを守りなさいと言われました。それは善悪を知る知識の木の実を取って食べてはならない。 근데 그게 아담과 하와가 그걸 어겼단 말이죠. ですがアダムとエバはその約束を破ってしまいま 왜 す。 어겼냐면은 마귀가 뱀을 통해서 그걸 먹으면은 절대 죽지도 않고 하나님처럼 눈이 밝아져서 하나님처럼 될 것이다 이렇게 말을 했어요. どうして破ったのかというと、悪魔が蛇を利用して、いやそれは取って食べてもよい、むしろ取って食べるその時あなた方の目が開け神のようになるんだと騙しました。 하나님의 말씀은 안 믿어지고 마귀의 말을 믿었단 말이죠. それを聞いて神様の御言葉は信じず、悪魔の言うことを聞いてしまったのです。 이게 누구의 말을 듣느냐에 따라서 그 종이 되는 것입니다. 誰の言うことを聞くかによって誰のしもべであるかが決まります。 하나님의 자녀가 되어야 할 인간이 마귀의 종이 되고 말았습니다. 神様の子供であるべき人間がサタンの言うことに従い、サタンの奴隷になってしまいました。 그래서 멸망이 시작됐습니다. そこから滅亡が始まりました。 불행이 시작됐어요. 不幸が始まりました。 모든 문제가 시작됐어요. すべての問題が始まりまし 끝이 た。 없어요 이 문제는. この問題はキリがありません。 그래서 불행이 자꾸 오는 것입니다. ですから不幸が続きます。 내가 왜 이렇게 불행하냐, 불신자로서 왜 불행하냐 하면은 마귀의 종이 됐기 때문에 그렇단 말이죠. もし未信者がどうして自分はこんなに不幸なんだと思うのであれば、それは悪魔の奴隷だからです。 그 증거가 뭐냐? 하나님 말씀은 하나님은 절대 안 믿어져요. その証拠として神様の御言葉は全く信じられませ 그 ん。 대신에 하나님이 아닌 것을 하나님으로 믿는단 말이죠. その代わり神ではないものを神として信じています。 일본 어디 가나 골목마다 절간이 있고 신사가 있고 다 우상이 있습니다. 実際日本の場合はどこに行っても通りごとに偶像があり、お寺があり、神社があります。 이렇게 선진국에서 길거리마다 조그마한 돌로
뭐 부처 같은 거 만들어 놓고 비는 나라가 어디 있겠습니까 세계에. こんな先進国なのに通りごとに小さな社やお地蔵さんがあってそこに手を合わせて祀っているそんな国は本当にありませ 그건 ん。 후진국이나 있는 일들이에요. それは途上国で見られるような風景です。 근데 일본 사람들이 왜 그러냐 말이죠. ですが日本人はどうしてそうなのでしょうか。 마음도 착하고 정직하고 성실한데 一人一人は本当に心優しく真面目で誠実です。 마귀 종이니까 그렇단 말이죠. ですが悪魔の奴隷なのでそうするしかありま 하나님은 せ 안 ん。 믿어지고 이 마귀의 말을 믿어진다 이 말이에요. 本当の神様の御言葉は信じられないのに悪魔の言うことには従ってしまうわけです。 그걸 죄라고 합니다. それを指して罪だと言います。 그래서 재앙이 오는 것이죠. その結果災いが来ています。 많은 사람들이 지금 고통 속에 있습니다. そして多くの人々が苦しみの中にいます。 근데 그게 하나님은 그것을 목적이 아니에요. ですが神様は人間を滅ぼすことが目的ではありません。 마귀 종으로서 평생 살다가 지옥 가는 것이 목적이 아니란 말이죠. 人間がサタンの奴隷として罪を犯したまま地獄に行くことは決して神様の目的ではありません。 하나님의 목적은 마귀를 멸하시는 것이 목적이고 神様の目的はその悪魔を滅ぼすことです。 인간을 구원하는 것이 목적이에요. そして人間を救い出すことが神様の目的です。 그래서 그리스도를 보내주셨습니다. そのためにキリストを使わしました。 하나님의 외아들을 보내주셨어요. 神の一人子を使わしました。 그래서 마귀를 멸하시려고 왕으로 오셨습니다. そして悪魔を滅ぼすために誠の王として来られました。 인간의 죄를 대신 짊어지셔 죽으시기 위해서 참 제사장으로 오셨어요. 人間の罪を代わりに背負ってあがなうために誠の大祭司として来られました。 그 일을 하시는 분이 그리스도입니다. その働きをなさる方がキリストです。 하나님의 외아들이 그리스도의 일을 하시러 오셔서 십자가에서 다 이뤘습니다. 神の一人子であるイエス様がこのキリストの務めをするためにこの世に来られ十字架でこのすべての技を完了されました。 누구든지 그 주님만 이름만 부르면 구원받는 거죠. このイエス・キリストの皆を呼び求める者は誰でも救われるのです。 영접만 하면 구원받는 것이죠. 受け入れる者はすべて救われます。 구원받는다는 말은 마귀 종에서 하나님 자녀로 바뀌는 것입니다. 救われるというのはサタンの奴隷から神様の子供に変わるということです。 영접을 하는 자 곧 그 이름을 믿는 자에게는 하나님 자녀가 되는 권세를 受 주셨습니다. け入れる者すなわちその名を信じる者には神の子とされる特権をお与えになった。 성령이 들어오셔서 이제는 정말 하나님의 자녀로서 정말 은혜를 받고 응답을 받고 행복해지는 그런 축복을 주신 信 것입니다. じると聖霊様が心に宿らいてこれからは神様の子供の最高の祝福と恵みを味わいながら生きていくように変わります。 야마구치현의 그 오노다라고 하는 곳에 우리 복음성교회 지교회가 있습니다. 山口県の小野田というところに福音宣教協会の地教会があります。 거기에 그 어떤 분이 여자분이 아들과 함께 거기에 계시다가 복음을 들었습니다. この地教会にある方が息子さんと一緒に見えてそして福音を聞いて救われました。 그분은 원래 그림을 그리는 분인데 남편이 의사고 그림을 그리는 분인데 이렇게 우울증 같은 것이 와가지고 그림도 못 그리고 아침에 잘 일어나지 못하고 그렇게 쭉 십몇 년 동안 생활했습니다. その方は、夫は医者でそしてその方自身は絵を描く方だったんですがもう数十年間もう絵を描くこともできず朝なかなか起きることもできないそのような生活が続いていました。 근데 예수 그리스도를 처음 듣고 영접을 했습니다. ですがイエス様のことを初めて聞いて受け入れました。 듣기는 들었는데 왕이신 그리스도라는 것을 모르고 사탄을 멸하신 그리스도라는 것을 처음 들은 거예요. そして前からキリストの話は聞いていたんですけれどもそのキリストが誠の王であるサタンを滅ぼした誠の王であるということは初めて聞いたわけです。 그래서 영접했는데 그때부터 점점 힘이 나고 지금 이제 그림을 그리기 시작했다. この王なるキリストを信じて受け入れたところどんどん力と元気が湧いてくるようになってもう一度絵を描き始めることができるようになりまし 자기 た。 체험에 온 것이에요. つまり体験したわけです。 그리고 정말 예수님은 그리스도시고 정말 자기 속에 성령이 계시다는 것을 체험한 것이에요. また本当にイエス様がキリストで私の中に聖霊様がおられるということが体験できました。 그분이 뭘 특별하게 잘한 것도 없고 옛날이랑 지금이랑 똑같은 분이에요. その方は何か特別にしたわけでもないですし昔も今も変わりません。 원래부터 내가 보니까 굉장히 착하신 분이에요. もともと真面目で優しい方だなという印象です。 예수 믿고 나서 더 착하다는 것은 아닌데 예수를 믿었는데 그렇게 イエ 바뀌었어요. ス様を信じて何かもっと頑張るようになったとかそういうわけではないんですがただイエス様を信じたということで変化が起きたわけです。 왜 그렇습니까? なぜでしょうか。 누구든지 어떤 사람이든지 예수 그리스도만 믿으면 구원을 받는
얻는 것이에요. 誰でもどんな人でもイエスがキリストだということを信じると救われるからです。 구원이라는 것은 단순히 뭐 그냥 추상적인 것이 아니라 실제적으로 마귀의 종에서 하나님의 자녀로 바뀐 것입니다. 救われるというのは何か抽象的に心が救われた気になるといったようなそういう概念的な話ではなく、サタンの奴隷から神様の子供に事実的に変わることです。 실질적으로 상태가 바뀌진 거예요. 実際的に状態が変わるわけです。 이제는 저주 재앙이 영원히 사라진 것입니다. もうこれからは呪いと災いは一切消えました。 마귀에게 이제 종이 아니에요. 이제는 진짜 하나님 자녀가 된 もは 거예요. やサタンの奴隷ではありません。本当に神様の子供です。 그러니까 변화가 오기 시작하는 で 거죠. すから生活においても変化が起こるわけです。 그러니까 이 복음은 이 구원은 모든 사람에게 다 하나님 주시기로 약속이 되어진 そして 것입니다. この救いは特定の人にではなく全ての人に与えられることが約束されました。 구원을 안 받고도 그냥 행복하고 기쁘고 편안하게 살 수 있다면 구원 필요 없어요. もし救われなくても幸せにそれなりに満たされて安らかに生きることができるのであれば救いはいりません。 근데 절대 인간은요 마귀의 종으로 살아나는 행복이 없고 불행하게 오고 심판이 받게 되어 ですが 있습니다. 人間は悪魔の奴隷から救われない限り平安も幸せもありませんし、不幸の中で裁きを受けることになります。 그래서 하나님 그 속에서 우리를 건져 주려고 예수 그리스도를 보내주셨습니다. 神様はそのサタンの奴隷の状態から救い出すためにイエス・キリストを使わせてくださいました。 그분만 믿기만 하면 되는 거예요. その方を信じさえすれば救われます。 뭐 조건도 없어요. 믿기만 하면은 このことには何の条件もありません。ただ信じるだけで 누구든지 す。 주의 이름을 부르는 자는 구원을 얻으리라. 誰でも主の名を呼び求める者は救われるのです。 그분을 영접만 하면은 인간 모든 것이 하나님 자녀로 바뀌기 때문에 모든 것이 바뀌어지게 こ 됐어요. のイエス様を信じれば受け入れれば神様の子供に変わりますので、すべての状態も変わります。 정말 행복하게 되었어요. 本当に幸せになります。 기쁘게 되어졌어요. 喜びに変わ 원래 ります。 인간을 하나님 그렇게 만들었기 神 때문에 様が本来作られた姿に戻ります。 어떤 성공 어떤 것을 가져도 이 하나님 자녀가 되지 않으면 참 기쁨은 없습니다. たとえどんな成功を手に入れたとしても神様の子供にならないと誠の喜びはありません。 진짜 행복과 성공은 예수 그리스도를 믿는 것입니다. 本物の喜び、本物の成功はイエス・キリストを信じることです。 치유의 역사도 일어나고 すると癒しの宮座が起こります。 자기를 통해서 이 모든 것이 바뀌게 되어 있습니다. また自分を通して全てが変えられることを感じます。 그 약속을 주셨어요. その約束をくださいました。 그래서 그 날이 반드시 모든 사람이 구원받는 나쁜 아이라 모든 사람이 구원받는 날을 약속해 주셨어요. このように自分だけではなく全ての人が救われる救いの日が来ることを神様は約束されました。 첫 번째 이 아모스의 주제는 그의 날, 주님의 날을 구원의 날을 약속했습니다. ですからアモス書の一つ目のテーマはその日、主の救いの日が来ることであります。 자, 11절 9장 11절에 9章11節です。 그날에 내가 다윗의 무너진 장막을 일으키고 그것들의 틈을 막으며 그 허물어진 것을 일으켜서 옛적과 같이 세우고 その日、私はダビデの倒れている仮用を起こし、その破れを償い、その廃墟を復興し、昔の日のようにこれを立て直す。 이스라엘의 역사에서 다윗의 왕이 됐을 다윗 시대가 가장 아주 최고의 시대였습니다. イスラエルの歴史の中でダビデの治世こそが最高の時代でした。 이스라엘 사람들은 그것을 늘 소망하고 있어요. イスラエルの人々はもういつでもダビデのような治世を回復されることを願って 다윗 왕 望 시대 んでい 때 ます。 이스라엘이 전 주변 국가를 다 다스렸습니다. ダビデの王の時代はイスラエルが周りの国をすべて治めました。 그걸 자꾸 이스라엘 사람들은 꿈을 꿉니다. イスラエルにとってはそれこそ最高の時代でもう一度あのような日をと夢見ているわけです。 그 약속을 회복하겠다는 거죠. 神様はその約束を回復しますと言われまし 그 た。 약속은 뭐냐면은 이스라엘 사람들만 회복하는 것이 아니라 구원을 말하는 것입니다. でもこれはイスラエルという国の再興ではなく救いのことを意味しています。 구약의 이스라엘 나라는 이제 하나님의 만든 나라, 하나님의 나라 구원받을 것을 그걸 그림으로 만들어 주신 것입니다. 旧約時代におけるイスラエルというのは単なる一つの国ではなく救われた神様の民、神の国のことを型として表しています。 사탄의 나라에서 고통당하는 사람들을 구원하는 그것을 약속한 것이에요. サタンの国からサタンの国で苦しんでいる人たちを神の国に変える、そのことを約束しているわけです。 그것이 예수 그리스도가 오심으로써 시작되었습니다. ではその日はいつから始まったのか。イエス・キリストが来られた日から始まりました。 다윗의 왕으로서는 이루어질 수가 없어요. ダビデという人間の王では成し得ないことです。 참 왕이신 예수 그리스도가 오셔서부터 시작됐어요. 誠の王であるイエス・キリストが来られた時から神の国は始まります。 마귀를
깨뜨리고 마귀를 멸하시고 하나님 나라로 하나님의 백성으로 만들어 주신 그분이 오시면서 サタンの国とサタンの力を打ち壊し、その奴隷になっている人たちを救い出して、神様の子供、神の民とされる、その神の国はイエス・キリストから始まります。 그래서 이제 초대교회가 세워져서 전도 선교가 시작됐습니다. イエス様が来られた後、初代教会が建てられ、伝道宣教が始まりました。 근데 이스라엘 사람들만 잘 믿는 것이 아니라 더 이스라엘 사람들이 아닌 이방인들이 더 예수님을 잘 많이 믿게 되었습니다. そうやって伝道宣教が始まったところ、むしろユダヤ人たち、イスラエル人よりも異邦人の方がもっとイエス様を信じるようになったのです。 처음 교회는 유대인들부터 시작했지만 점점 유대인들보다도 이방인들이 유대인이 아닌 사람들이 더 많이 예수를 믿게 되었습니다. 初代教会はイスラエル人から始まったのですが、その後伝道が広まるにつれてイスラエル人よりも異邦人の方がもっと信じるようになりました。 뭐 예를 들어서 뭐 기독교는 서양 교회다라고 얘기하는 사람들이 많아요. よくキリスト教といえば西洋の宗教と考える人が多いです。 이스라엘부터 시작해서 이스라엘에서 시작한 기독교입니다. そうではなく中東のイスラエルから始まったのがキリスト教で 이스라엘은 す。 동양이에요. 동양. そしてこのイスラエルというのはアジア圏ですね。 동양. 東洋です。 그런데 유대인들이 저 사람들은 하나님을 믿을 자격이 없고 하나님 자녀가 될 자격이 없는데 그런 생각을 자꾸 하는 거예요. ですがユダヤ人たちがそうやって救われる異邦人たちを見て、いや異邦人には救われる資格はないんじゃないか、神様の子供になることはできないんじゃないかと考えたのです。 우리 유대인들처럼 유대인들은 지금도 음식을 가려 먹습니다. 아무나 먹는 게 아니라 자기들만이 먹는 음식이 있어요. ユダヤ人はとても立法を今でも守っています。何でも食べればいいというわけではなくて、それぞれ立法に沿った食べ物が決まっているわけ 근데 です。 이방인들은 뭐 닥친 대로 잡아먹거든요. ですが異邦人はそんな立法とは全く関係なく、手当たり次第食べれるものは食べるわけです。 그런 사람들이 어떻게 구원받느냐? そんな人たちが救われるなんてありえるのか。 그래서 이제 그러면 회의를 하자 해가지고 예루살렘에서 회의가 시작됐습니다. では会議をして決めようということでエルサレムで会議が始まりました。 근데 그 회의한 결과 거기서 지도자였던 야고보라는 사람이 이 말씀을 얘기했던 것입니다. その会議の最後でエルサレム教会の指導者だったヤコブがこの聖書箇所を挙げながら結論をつけます。 이 아모스라는 선지자가 이렇게 말씀을 기록했다. アモスという預言者がこのように預言しているじゃないか。 하나님의 계시를 받고 이렇게 기록했다. 神様の啓示を受けてアモスがこのように預言している。 그날에는 장막을 다시 이스라엘을 다시 회복하겠다. その後私は帰ってきて倒れたダビデの幕屋を立て直す。 그 장막이라는 말은 이스라엘뿐만 아니라 전 세계 구원을 말하는 것이다. この幕屋というのはイスラエルのみならず異邦人も含めた全世界のことを言っているんだ。 어떤 나라 사람이든지 예수 그리스도를 믿기만 하면 구원을 받는다는 약속이다. どんな国の人であってもイエス・キリストを信じれば救われるという神様の約束です。 전 세계 사람들이 구원받도록 약속되었다. すべての全世界の人々が救われることが約束されています。 그렇게 정확하게 알고 얘기를 한 것입니다. このように正確に神様の御言葉を悟って結論をつけました。 그래서 거듭 말하면은 모든 사람들이 구원받게 돼 있어요. 繰り返しますが、すべての人が救われます。 그게 역사입니다. 지금까지. それが今までの歴史でもあります。 그리고 고린도후서 6장 2절에 ですから第2コリント6章2節に 보라 지금은 구원을 받을 때요 은혜 받을 때다. 은혜의 날이로다. 確かに今は恵みの時、今は救いの日です。 이르시되 내가 은혜 베풀 때 너에게 듣고 구원의 날에 너를 도왔다 하셨으니 보라 지금은 은혜 받을 만한 때요 보라 지금은 구원의 날이로다. 神は言われます。私は恵みの時にあなたに答え、救いの日にあなたを助けた。確かに今は恵みの時、救いの日です。 모든 사람들이 구원을 받고 은혜를 받을 때다. すべての人が神様の恵みで救われる救いの日です。 몇 사람만 믿고 특별한 사람만 믿고 그런 게 아니라 모든 사람들이 特定の数人だけが救われる時代ではなく、すべての人が救われる日です。 그 영국의 유명한 교수였던 폴 케네디라는 사람이 대국의 흥망이라는 책을 썼습니다. イギリスの著名な学者であるポール・ケネディが大国の攻防という著書を書きました。 1500년도부터 2000년도까지 세계 역사 움직이는 것을 기록하고 앞으로 어떻게 될 것을 예측한 책이에요. これは15世紀からそして 20世紀までの歴史をすべて見ながら、そしてその先どうなっていくのかという未来を予測した本です。 1500년부터 2000년 동안에
이제 어떻게 역사가 되냐면 주로 대강대국이 최고의 세계 강대국이 스페인이었다. 1500年から2000年までの歴史を見てみると、まず一番最初の帝国というのはスペイン帝国だった。 그다음에 스페인국이 약해지고 영국이 강대국이 최고의 대국이 되었다. ですがその後スペインはどんどん衰退して、その後はイギリスが大英帝国になっていきます。 또 해가 지지 않을 정도로 강국이었는데 좀 약해지면서 미국이 다음에 최고의 강국이 되었다. 太陽が沈まない国とまで言われましたが、20世紀に入るとイギリスは衰退して、その後はアメリカが超大国になった。 이 선진국과 강대국은 좀 다르면 선진국은 스위스 같은 나라도 선진국입니다. 그러나 강대국은 아니에요. ここでいう大国と先進国は少しニュアンスが違います。例えばスイスの場合は先進国ですが、大国というわけではありませんね。 인구가 많지 않기 때문에 군사력이 그렇게 많지도 않고 경제력이 그렇게 많지 않단 말이죠. まず人口がそんなに多くないので、軍事力も経済力もそんなに大きくはありません。 강대국이라는 것은 인구도 많고 경제력도 많고 군사력도 많은 나라를 말하는 거죠. 大国というのは人口が多く、軍事力もトップであり、また経済力もトップである、そのような国です。 세계에 가장 영향을 주는 나라란 말이죠. 世界に一番大きな影響力を与える国のこと 세계를 です。 이끄는 나라. つまり世界をリードする国。 또 스페인이 그랬단 말이에요. かつてはスペインがそうでした。 그 나라가 약해지더니 영국이 그랬고 スペインが衰退した後はイギリスが、 그 다음에는 미국이 그랬단 말이에요. イギリスが弱体化した後はアメリカが超大国にな 근데 ります。 미국 다음에 미국이 약해지게 되고 앞으로 반드시 미국은 약해지고 그 다음에 어느 나라가 강대국이 되느냐? では20世紀はアメリカの国だったが、アメリカが弱くなった後、その大国を引き継ぐのは誰かという未来です。 그 사람의 주장은 일본이다 그렇게 했어요. そこでポール・ケネディは日本だと予測していました。 당연히 일본이 되게 돼 있어요. そして日本は十分そうなり得る条件を揃えていました。 근데 그렇게 왜 안 됩니까? ですが今になってみると、なぜそうならなかったのか。 이유가 딱 하나예요. 理由は一つです。 하나님은요 강대국으로 만든 목적이 세계를 도와려고 살리려고 하는 것이에요. 神様がある国を大国にする理由は世界を救うためです。 세계를 구원하려고. 世界を救い出すため 아니 です。 근데 일본은 자기 나라도 구원 못 받는데 ですが日本はまだ自分の国も救われていません。 99.7%도 아직 구원 못 받았는데. 99.7% がいまだに救われていません。 그러니까 이것이 문제란 말이죠. これが問題であるわけです。 일본은 반드시 그 강대국이 되기 위해서 일본이 구원받게 돼 있어요. 日本が大国になるためにも必ず日本が救われることは決まっています。 그래서 전 세계를 도우려고. そして全世界を救っていく。 근데 갈수록 보면은 이 특징이 있습니다. 時代が進むほど特徴がありま 이 す。 스페인 나라는 가톨릭이에요. スペインはカトリックでした。 영국은요 프로테스탄트도 있지만은 주로 성공회가 많습니다. イギリスはプロテスタントもあったんですが、主にイギリス国教会が多かったです。 성공회는 이 가톨릭과 프로테스탄트 중간정도 되는 신앙이에요. イギリス国教会はカトリックとプロテスタントの中間のような信仰です。 미국은 프로테스탄트가 많죠. アメリカは圧倒的にプロテスタントです。 이게 점점 프로테스탄트 국가를 하나님이 몰고 합니다. このようにどんどんキリスト教の中でもプロテスタントの国に、福音を持っている国に神様が主導権を持たせ 복음이 ていきま 강력한 す。 복음. 強い福音。 그 복음이 일본에서 회복되면은 그런 교회가 그런 이 국가가 되면 일본을 통해서 세계를 복음하는 거죠. この強い現職福音が日本で回復されれば、神様は日本を通して世界も救い出していかれます。 근데 이제까지 나라들은요 예수님이 왕이다, 사탄을 멸하시는 왕이다 그걸 강조를 안 했습니다. ですがこれまでの大国たちもキリストこそが王だ、サタンを滅ぼした誠の王だということは強調できませんでした。 그러니까 이 아시아 사람들 우상 숭배하는 사람들에게는 구원을 많이 못 전합니다. ですから西洋では福音が広まっても完全に偶像崇拝が根付いている東洋ではあまり福音が入っていきませんでした。 서양 사람들은 벌써 서기 천년도에 전부 다 기독교가 됐어요. 西洋はもともと1000年頃には国全体が福音化されてい 지금 ます。 2000년이 됐는데도 아시아는 어느 나라도 기독교 국가가 없어요. ですが今もう2000年度になっているのに、今アジアではキリスト教国家になっている国はほとんどないでしょう。 일본이나 이런 중국이나 이런 나라처럼 우상 숭배하는 나라에는 예수를 믿으면 사탄에서 해방된다는 이 복음이 없으면 안 된다는 거죠. 日本や中国のようにもう骨の髄から偶像崇拝が根付いている国の場合は、サタンの奴隷から解放する大なるキリストが述べ伝えられなければ福音化されることはできません。 양화구치에서 그분한테 내가 그 얘기를 본인도 남편이 예수를 믿는 분이에요. 小野田教会のその方にもこの話をしま
ました。その方はもともと夫はもともとクリスチャンです。 아니, 남편이 예수 믿는 분이라면 부인도 당연히 믿어야죠. 夫がクリスチャンであれば当然妻も救われていないといけないでしょう。 근데 안 믿고 있어요. ですがずっと未信者だったわけです。 그 안 믿어도 행복할 수 있다면 했는데 여러 가지 고통이 있었어요. もし救われなくても幸せならいいんですけれども、そうではないので彼女にはいろんな苦しみがあったわけです。 근데 왕이신 그리스도를 제가 설명했어요. 우리 ですが 성도님이 生徒が王なるキリストを伝えました。 처음 듣는다는 거 처음 듣는. そんなキリストは初めて聞くと言われました。 영접했는데 변화가 온 거예요. そして信じて受け入れたら変化が起こりました。 정말 성령이 계시다고. 本当に聖霊様はおられるんですね。 체험하니까 なぜなら体験しているからです。 체험하니까 다른 사람도 뭐 안 하고 싶죠. そして体験したので他の人にも伝えたい。 그러니까 다시 말해서 일본에 정확한 복음이 이제 들어오면은 이제 복음을 전하면은 일본이 기독교가 반드시 됩니다. 繰り返しますが、この日本で私たちがこの現職福音を伝えるときに必ず日本はキリスト教国家になります。 근데 여러분이 혼자 뭐 일본을 기독교로 만든다는 것은 그것은 너무 막대한 거고 내가 있는 가정, 우리 가정 반드시 구원받게 되어 있어요. もちろん皆さん一人でいきなり日本キリスト教国家というのは遠い話でしょう。そこでまずは自分の家庭から福音化のためにお祈りしてください。 거의 일본의 기독교인들은 자기만 믿지 우리 가족은 절대 안 믿는다 이렇게 생각하는 사람이 많아요. というのもほとんどの日本のクリスチャンたちはもう自分だけクリスチャンでもう家族は家族のことだからあるいは福音化されないと考えている人が多いです。 그 생각이 정말 틀린 생각입니다. その考えは本当に間違っています。 안 믿어도 행복하고 뭐 천국 간다면 믿을 필요 없어요. もし家族が救われなくても幸せで何の問題もないならいいでしょ 반드시 고통이 있어요. う。ですがそうではなく必ず苦しみがあ 근데 ります。 구원받아야 합니다. ですから救われないといけません。 근데 하나님 구원시켜 주세요. 神様は必ず救ってくださいま 그걸 す。 믿어야 합니다, 본인이. そのことをまず私たちが信じないといけ 반드시 ませ 그날이 ん。 온다는 걸 믿어야 합니다. 必ずその日が来ることを信じてく 우리 ださい。 직장에 다 예수 믿도록 되어 있어요. 私の職場も全員が救われることが決まっています。 일본이 다 예수 믿도록 되어 있다니까. すべての日本人が救われることも決まっています。 언젠가는 전 세계 사람들이 예수 믿게 되어 いつ 있어요. かは全世界の人々が救われます。 그게 약속입니다. これが神様の約束です。 하나님 약속은 반드시 성취됩니다. 神様の約束は必ず成し遂げられます。 분명히 말씀했어요. 必ず主は明言されました。 바로 여호와의 말씀이니라. 主の蜜げ、 보라 날이 이를지라. 見よその日が来る。 근데 우리는 안 믿는다. ですが私たちがその日を信じない。 그러니까 뭐 응답을 못 받는 そ 거죠. れでは答えられないでしょ 뭘 う。 하라는 것이 아니라 믿으라는 것이에요. 神様は何かをしなさいとは言われません。ただ信じなさいと言われます。 아멘. 두 번째, 그러면 그 날이 어떻게 오느냐? では2つ目です。ではその日はどのようにしてやってくるのでしょうか。 먼저 믿는 소수 사람들을 통해서 옵니다. 先に救われた少数の人を通してやってきます。 남은 그걸 남은 자라고 해요. そのものを残りのものと言います。 근데 우리가 남은 자라 하면 또 여기에 대한 오해가 있어요. 残りのものという言葉に対して誤解している場合があり 나만 ます。 혼자 끝까지 믿고 남는다는 로 생각하는 거죠. ほら残りのものとあるじゃないか。つまり救われる人はごく少数なんだ。だから自分だけ救われて周りが救われないのは仕方がない。 그게 틀린 생각이란 そ 말이죠. れは間違った考えで 그 す。 적은 숫자를 통해서 모든 사람을 믿게 하신다는 そ 거예요. の少数の人を通して神様はすべての人が信じるようにすると約束されま 그래서 した。 모세, 요수아, 갈렙 이 세 사람 아주 적은 사람 속에서 전 이스라엘 백성들을 200만 명 이상을 다 구원시켰어요. 実際モーセ、ヨシュア、カレブというこの少数の人々を通して神様は200万人というイスラエル人をカナンの地に導いたでしょう。 다니엘과 메사 친구 3명, 소수 사람을 통해서 전부 바벨론에서 이스라엘 사람들 다 돌아오게 했어요. ダニエル、シャデラク、メシャク、アベネデゴ、この少数の人を通して神様はバビロン捕囚からイスラエル全員が回復されるようにされました。 로마 16장에 나오는 그 소수의 사람들과 바울 그런 사람을 통해서 전 시대가 로마 제국이 세계에서 가장 큰 제국이 기독교국가가 됐어요. 初代教会ではパウロとローマ16章の少数の人物を通してローマ帝国全体が神様の子供にキリスト教国家になるように変えられました。 내가 이 제자다 이것이. 自分がその残りのものだという 내가 그 信 남은 仰です。 자다. 아멘. 私がその残りのもの 내가 です。 있으니까 그 사람이 있는 한은 다 구원받기로 했어요. この残りのものがいる限りその現場は必ず福音化されます。 가족에 그런 사람 한 명 있으면 가문이 다 복음화되고 家庭の中でそのような残りのものが一人いれば家庭が家門が福音化されます。 가문에 그 한 사람 있으면 다 이 직장이 그런 한 사람 있으면 직장이 다 구원받게 돼 있어요. 職場にこのような残りのものが一人いれば職場全体が福音化されます。 그걸 제자라고 합니다. そのような人を弟子だと言います。 그래서 너희는 가서 모든 족속을 제자 삼으라. ですからあなた方は出て行ってあらゆる国の人々を弟子としなさい。 전부 다 구원시키라 하면은
힘든 일이죠. いきなり全員を救い出しなさいと言われたら難しいです。 제자 세우면은 그 사람을 통해서 다 이루어진단 で 말이에요. すから弟子としなさいと言われました。まず弟子を立てると、その弟子を通して周りがすべて福音化されるからです。 모든 족속으로 그래서 제자 삼아라. だからあらゆる国の人々を弟子としなさい。 예수님이 이 땅에 오신 것은 모든 인류를 구원하려고 오셨어요. イエス様がこの世に来られた理由は全人類を救うためです。 그러면 전 인류에 가서 전도를 했어야 할 거 아니겠습니까? ではイエス様は全人類の前に現れて福音を伝えないといけないでしょ 근데 12명 제자만 세웠어요. う。ですがイエス様がなさったことは12人の弟子を立てることで 12명 した。 제자를 세웠는데 그 제자를 통해서 세계 복음화가 되고 있는 12 것입니다. 人の弟子を立てたところ、その弟子たちから広まって世界福音化が今も進んでいるわけです。 아멘. 독일의 그 수상이었던 이 앙글라 그 메르켈이라는 사람은 아버지 어머니가 선교사였습니다. 今ドイツの首相であるアンゲラ・メルケルは、父両親が宣教師でした。 근데 서독에서 동독으로 선교사로 갔습니다. 西ドイツの宣教師だったんですが、東ドイツを宣教するためにわざわざ東ドイツに移住しました。 가서 얼마 몇 년 후에 그 장벽이 세워져서 오도 가지도 못했어요. それからしばらくするとベルリンの壁が立ってしまって西ドイツに戻ることもできません。 왜 장벽이 세워지냐면 동독 사람들이 자꾸 서독으로 다 넘어오니까. どうしてベルリンの壁が立ちましたか？東ドイツの人々が西ドイツに何とか行こうと流出が止まらなかったからです。 이 서독에 가면 돈도 많이 있고 돈도 많이 벌 수 있고 더 성공할 수 있으니까 다 사람들이 서독으로 오는 거예요. 西ドイツの方が豊かだからたくさんの東ドイツの人たちが西ドイツに逃げようとしたでしょう。 근데 그 사람 가족은 반대로 갔단 말이죠. そんな状況の中でメルケルの家族は西ドイツから東ドイツに行っ 그 たので 사람들은 す。 돈이 목적이 아니에요. 彼らはお金が目的ではありま 그 せんでし 사람들 た。 동독 사람들 구원하려고. この東ドイツの共産主義の人々を救うために。 근데 그 가족이 전부 다 구원할 수 있겠어요? ですがこの家族全員で東ドイツの全員を救うことができますか？ 그 나라는 공산국가인데 東ドイツは共産主義なのに 예수 믿는 것도 핍박하는데. イエス様を信じていること自体が迫害されま 그런데 す。 분명히 그 약속을 붙잡고 있으니까 이제 동독이 다 참교 무너져서 다 통일이 됐습니다. ですが東ドイツの福音化というのを約束を信じていたところ、いずれこのベルリンの壁は崩壊してドイツは統一されました。 그러고는 그 사람이 수상이 됐다. 몇 년 후에. そしてこのメルケルが首相になるわけです。 18년 동안이나 수상이 됐단 말이죠. 18年間政権を持つことになります。 그 당이 뭡니까? 키리스토교 민주 동맹이죠. そして彼女の所属政党というのはキリスト教民主同盟でしょう。 기독교로 정치를 하자는 거죠. キリスト教に基づいて政治をする党です。 지금 유럽에는 기독교 민주당 굉장히 나라에 많이 있습니다. 今ヨーロッパではキリスト教民主同盟という政党がたくさんあります。 독일뿐 아니라 여러 나라에 많이 있어요. ドイツだけではなくいろんな国にあります。 우리도 일본도 소수지만은 믿음을 가지고 있으면 반드시 그런 날이 옵니다. 日本でも今は少数ですが、日本がキリスト教国家になるというこの約束を信じ続けていると必ずその日が来ます。 제자라는 것은 이 삶의 목적이 달라요. ですから弟子は生き方の目的が違います。 이 구원받는 것은 술 좋아하는 사람 계속 술 먹고 뭐 해도 상관이 없어요. 그것은 구원받는 건 전혀 관계 없습니다. 自分が救われたという事実はお酒を飲もうが放蕩しようが関係ありません。どんなことをしても救われたということは変わりませ 예수님만 んか 믿으면 ら。 구원받아요. イエス様を信じさえすれば救われるからです。 예수만 믿으면 교회 안 와도 천국 갑니다. もしイエス様を信じたならば毎週教会に来なくても天国に行けます。 예수 영접하고 2번 다시 교회 안 와도 다 천국 가요. イエス様を信じてから二度と教会に来なかったとしても救われていますし天国に行きます。 이 후지 장로님의 어머니가 예수 한 번만 믿고 지금 천국 갔었어요. 例えば藤井長老のお母様はイエス様を一度信じてそしてお亡くなりになりましたが天国に行かれました。 상관이 없습니다. 교회 안 와도. ですから信仰生活とか教会とかそれは救いとは関係ありませ 근데 ん。 제자는 그래서 그렇게 사는 게 아니죠. ですが弟子はそんな生き方はしないでしょう。 내가 한 사람 때문에 모든 가족이 다 구원받고 다 직장이 구원받고 모든 사람들이 구원받는 그런 게 제자란 말이죠. 私一人を通して家族全員が救われる、職場の全員が救われる、現場の全員が救われる、これが弟子の生き方で 그 す。 사람이 있어야 모든 사람이 구원받는단 말이죠. このような弟子一人がいてこそ全ての人が救われることができます。 그 사람이 되려기 위해서는 은혜를 받아야 합니다. そしてそのような弟子になるためには恵みを受けないといけませ 힘을 ん。 얻어야 해요. 力を受けないといけま 그러기 せん。 위해서 예배를 드리는 その 겁니다. 恵みと力のために今日も礼拝しているわけです。 예배하는 사람이 통해서
모든 사람들 구원받도록 되어 そ 있어요. して礼拝をするその残りのものを通して全ての人が救われます。 그 사람을 통해서 하나님 역사를 이루는 そ 것이죠. のような残りのものを通して神様は働かれます。 어떤 은혜를 줍니까? どんな恵みをくださるでしょう 구원받는 か。 순간 우리는 예수 그리스도와 하나가 되었습니다. 救われた瞬間、私たちはキリストと一つになりました。 예수님이 우리 안에イ 들어오셨어요. エス様が私のうちにおられます。 성령님이 우리 안에 聖 들어오셨어요. 霊様が私たちのうちにおられます。 그게 구원받은 것이에요. これが救われたということです。 내가 아까 장로님도 기도했지만은 우리 예수님은 포도나무고 우리는 가지예요. 先ほど及川長老もお祈りされましたが、イエス様はブドウの木、私たちはその枝です。 한 몸이 됐어요. 一つの体になり 하나가 まし 됐단 た。 말이죠. 一つになりました。 예수님이 죽으실 때 우리도 같이 죽었고 イエス様が死ぬとき、私たちも共に死に、 예수님이 3일 만에 부활할 때 우리도 같이 부활했어요. イエス様が3日目によみがえられたとき、私たちも共に復活しました。 예수님이 40일 후에 50일 되는 날 3일 후에 부활하셔서 40일 동안 계시다가 イエス様は3日目に復活して40日弟子たちと共に過ごされた後、 40일 있다가 천국에 올라가셨어요. 天に昇られました。 지금 하늘 보좌에 계세요. 今天の御座におられます。 우리도 지금 거기에 있는 것이에요. 私たちもイエス様と共に天の御座に着座しています。 근데 이것은 믿어져야 그 믿음이 있어야 그걸 믿는 거예요. この事実を信じるときに味わうことができます。 여러분 내가 지금 천국에 있다고 생각하면 지금 세상 사는 거 쉬워요? 어렵습니까? 皆さん、今自分が天の御座にいるということを信じたら、この世での生活が大変ですか、それとも優しいですか。 진짜 뭐 아무 문제도 없죠. 何も問題にならないでしょう。 우리는 지금 천국에 앉아 있으면서 이 세상에 사는 거예요. 今私たちは天国に座っていながらこの世でも生活しているのです。 예수님과 함께 사는 거예요. イエス様と共に生きていま 그래서 す。 보좌의 축복이라는 것이죠. だから御座の祝福と言っています。 세상 사는 것이 어려울 것이 하나도 없는 거예요. 世の中で何も問題になりません。 문제될 것도 하나도 없고 何も問題になり得ません。 우리 인생의 삶의 수준은 그리스도의 수준이에요. 私たちの生活のレベルはキリストのレベルです。 우리의 삶의 수준은 하나님의 자녀의 수준입니다. 私たちの生活のレベルは神様の子供のレベルです。 그것을 회복하기만 하면 되는 것이죠. そのことを信仰で回復すれば良いのです。 그런데 우리가 지금 우리가 수준이 어느 수준인가? ですが今私たちのレベルがどういうレベルか。 참 뭐 별것도 아닌데도 크게 막 속상하고 별것도 아닌데도 막 화가 나고 그러지 않습니까? 小さなことに腹を立てて、些細なことにつまずいて、そうなってはいないでしょうか。 별것도 아닌데 자꾸 뭐 생각이 잡히고 大きな問題でもないのにずっとそのことにこだわって考えがとらわれてしまう。 어제 상해에 있는 어떤 선교사님하고 제가 이제 통화를 했어요. 昨日上海にいる宣教師と電話をしました。 그런데 이제 사모님이 잠을 잘 못 주무신다고. その宣教師の牧師夫人がなかなか夜眠れないと。 왜냐하면 아들이 이혼을 했어요. なぜかというと息子が離婚してしまいました。 그러니까 이거 얼마나 속상하겠어요. なので母としてはとても胸が痛いわけです。 그러니까 뭐 잠이 잘 안 온다고. だからもう夜も眠れない。 그게 인간이에요. それが人間です。 근데 계속 그렇게 잡히면은 안 좋죠. ですがその考えにとらわれ続けると病んでしまうで 그 しょう。 본인도 알고 있니 기도한다고 그래요. だから本人もその問題点は分かっていて祈っていると。 근데 천국에 가보세요. ですが天国に行ってみてください。 별것도 아니었던 거예요. それは全く大したことではなかったことなんです。 그게 중요한 것이 아니죠. そんなに重要なことではないでしょう。 며느리나 아들이나 다 예수 잘 믿으니까 뭐 문제 없는 것이에요. 息子も別れた嫁も救われているんだから問題はないんです。 문제는 정말 중국 사람들 정말 공산주의 속에 살면서 예수 못 믿는 것이 더 큰 문제죠. 本当の問題は共産主義の中でまだ救われずにサタンの奴隷になっている中国の人々でしょう。 우리는 너무나 아무것도 아닌 것을 가지고 너무 막 생각이 잡힐 수가 많아요. 私たちはあまりにも何でもないことで考えがとらわれてしまうことが多いです。 예수님의 수준으로 살지를 못하고 있는 거예요. イエス様のレベルで生きることがなかなかできていません。 내 힘으로 되는 게 아니죠. でもそれは自力ではできないことです。 성령의 힘으로 되는 거예요. 聖霊様の力で可能です。 그래서 성령님 나에게 충만함을 주옵소서. ですから聖霊様は私を満たしてください。 우리는 예수님 수준으로 살도록 예수님과 하나가 됐습니다. 私たちはイエス様のレベルで生きるようにイエス様と一つになりました。 하나님의 외아들의 수준이 되도록 축복해 神 주옵소서. の一人子のレベルになるように祝福してください。 로마서 8장 29절에 ローマ8章29節です。 하나님이 미리 아신 자들을 또한 그 아들의 형상을 본받게 하기 위하여 미리 정하셨으니 이는 그의 많은 형제 중에서 마사들이 되게 하려 하심이라. なぜなら神はあらかじめ知っておられる人々を御子の形と同じ姿にあらかじめ定められたからです。それは御子が多くの兄弟たちの中で長子となられるためにです。 우리를 하나님의 아들의 형상으로 되기 위해서 우리를 구원했습니다. 私たちも神の御子の形にするために私たちを救ってくださいました。
자, 예수님이 이 땅에 와서 어떻게 3년 동안 활동하셨습니까? さあイエス様はこの世でどのような交渉外を3年間送られましたか？ 작은 것에 뭐 아무것도 아닌 것에 그렇게 잡히지 않았어요. 些細なこと、何でもないようなことにとらわれることはなさいませんでした。 마귀가 세 가지로 유혹을 했습니다. 悪魔は3つのことで誘惑したでしょ 그런 う。 것에 뭐 마귀에 속질 않았어요. ですがそんなものにつまずきはしませんでした。 우리도 그 정도로 되도록 만들어 주셨어요. 私たちもそのレベルになるようにあらかじめ定められています。 성령의 충만을 주옵소서. 聖霊で満たしてください。 그 정도 수준이 되면 영력, 지력, 체력, 경제력, 인력이 따라올 수밖에 없죠. そうなれば霊力、知力、体力、経済力、人力がついてくるしかないでしょう。 그래서 저는 요즘 이렇게 기도하면서 성령 충만을 주옵소서. ですから私はこう祈っています。聖霊で満たしてください。 그래서 그리스도와 완전히 하나 되는 그런 은혜를 주시옵소서. キリストと完全に一つになる恵みをください。 그래서 영력, 지력, 체력, 경제력, 인력을 만별해 주시옵소서. そして霊力、知力、体力、経済力、人力を1万倍で与えてく 그래서 ださ 일본을 い。 그리스도 국가로 만들도록 해 주옵소서. そして日本がキリスト教国家になるようにしてください。 아멘. 우리가 그리스도의 수준이 되는 거예요. 하나님 私たち 은혜로. が神様の恵みでもうキリストのレベルになりました。 그러려고 예배 드리는 거예요. そのために礼拝しています。 그리스도 수준이 아니라 뭐 어떤 수준이 돼도 우리 예수 믿으면 천국 가요. もちろん私たちのレベルがどうであってもイエス様を信じているわけですから天国に行って救われています。 근데 예배를 왜 드리냐 말이죠. でけれどもなぜ今日も礼拝してい 예배를 るのか。 드릴수록 성령이 역사합니다. 礼拝をするほど聖霊様が働くからで 그리고 す。 내 인생이 그리스도의 수준으로 되는 する 거예요. と自分の人生がどんどんキリストのレベルに引き上げられます。 이 좋은 천국을 누리려고 예배 드리는 거죠. この良い素晴らしい天国を今日も味わうために私たちは礼拝しています。 예수를 믿으면서도 지금 뭐 천국 못 가는 사람들처럼 사는 사람들이 많지 イエス 않습니까? 様を信じていながら天国に行けない未信者のように生活している人たちが多いです。 그러면 정말 안타까운 거죠. それは本当に残念なことです。 그러면 다른 사람 구원 못 받아요. それでは周りの人を救うこともできません。 근데 기왕 예수 믿는 거 ですがせっかく信じているのですから 예배 드리고 은혜 받고 礼拝をして恵まれて 성령 충만을 받고 聖霊10万を受けて 예수님 수준으로 사는 거예요. イエス様のレベルで生きていくので 생각이 す。 마음이. 心も考えも。 그럼 예수님 어떤 일을 했습니까? ではイエス様はどんな働きをなさいました 모든 か？ 사람들 구원받도록 하셨어요. すべての人が救われるようにされました。 그러려고 마귀를 멸하신 거예요. そのために悪魔を踏み砕きま 그 した。 사람들 죄를 용서해달라고 한 거예요. 彼らの罪を許してくださいと 우리도 똑같이 許しの祈りをしました。 그렇게 하는 거예요. 私たちも同じことをします。 그래서 복음을 전하는 것이 그렇게 어려운 것이 아니다 이 말이죠. 福音を伝えることは難しくないということです。 하나님께 성령의 역사하사 예수를 믿게 해주십시오. 聖霊様が働いて相手が救われるようにしてください。 이 성령의 역사하면은 본인이 믿고 싶다고 찾아옵니다. 聖霊様が働くと本人から救われたいとやってきます。 우리 가정에 예수를 안 믿는 사람이 있으면은 직장에 안 믿는 사람이 있으면 흑암을 예수 그리스도를 못 믿게 하는 사탄 마귀를 결박받을지어다. まだ救われていない家族、救われていない職場の人がいたら、その人を捉えているサタンの力はイエス・キリストの名前で打ち砕かれよ。 죄를 용서해서 구원받게 해주십시오. そしてその人の罪を主が許してくださって救われるようにしてください。 정말 저주가 없이 정말 축복받게 해주십시오. 呪われず祝福されるようにしてください。 그렇게 기도하면 되는 거예요. そのように祈ってあげてください。 성령의 역사에서 믿게 聖 해주십시오. 霊様が働いて相手が信じるようになります。 아멘. 성경은요 단순한 내용입니다. 聖書はすべてシンプルです。 누가복음 24장 44절에서 48절 내용이 보면은 ルカ24章44節から49節見てみると、 성경은 예수 그리스도에 대한 얘기예요. この聖書は全部イエス・キリストについての話です。 예수님께서 오셔서 십자가에 죽으시고 부활하실 것을 약속하신 イエ 내용입니다. ス様がこの世に来られ十字架で全ての問題を解決して復活するという内容です。 그분을 믿기만 하면은 구원을 받는 것입니다. そしてこのイエス・キリストを信じる者は誰でも救われます。 뭘 하라는 것이 아니라 그분을 믿기만 해라. 何かをしなさいではありません。その方を信じなさい。 근데 누가 말해줄 사람이 있어요. でも誰も言ってくれないと信じられない。 그게 우리가 할 일입니다. それが私たちのするべき役目です。 근데 그게 바로 우리 남은 자의 삶이에요. そしてこれが残りの者の生き方です。 그 사람이 구원받는 거예요. 相手が救われるように。 그게 최고의 일입니다. これこそが最高の役目です。 그 일을 하도록 성령 충만을 주십니다. この働きをするように聖霊10万をくださいまし 성령 た。 충만이 오면은 내 수준이 그리스도의 수준이 되고 聖霊10万になると自分のレベルがキリストのレベルになります。 그리스도와 같이 복음을 전하는 그런 인생을 바뀌어줍니다. キリストのように福音を伝える人生に変わります。 그래서 모든 것이 더해 주세요. そのために全てのものが加えて与えられま 왜냐하면 す。 주인공이니까요. なぜなら主役ですから、 모든 것을 더해 주세요. 全てのものを加えて与えられます。 건강에도 경제에도 모든 것을. 健康も経済も全てです。 그래서 지금까지 역사를 보면은 그렇게 한 나라를 가장 강력으로 만드는 거예요. ですからこれまでの歴史を見てみると、この
伝道の役割をする国を神様は大国にしてきました。 멸망시키려고 하는 나라는 반드시 망하게 돼 있어요. そしてそうではない滅びる国は滅びていきまし 우리는 た。 어떤 사람, 모든 사람들을 살려내는 구원하는 역할을 하는 사람들입니다. 私たちはどちらの役目ですか？すべての人を救い出す残りのものの役目です。 그러니까 가장 강한 축복받는 사람이 되는 것이에요. ですから当然一番祝福された人になります。 그러니까 뭘 입을까 먹을까 걱정도 할 필요도 없는 거예요. ですから何を食べようか飲もうか着ようかと言って思い煩う必要がありません。 오직 성령의 충만을 받고 ただ聖霊10万を受けて 남은 자로서의 전도자의 삶을 살면 되는 것입니다. 残りのものとして伝道者の生活をすればよいのです。 저와 여러분이 그 사명을 하나님께서 이루실 줄 믿습니다. 私と皆さんを通してこの使命が成し遂げられることを信じます。 기도하겠습니다. お祈りします 하나님 。 감사합니다. 神様感謝します。 저희들에게 정말 남은 자의 삶을 살도록 은혜 주시고 私たちが残りのものの生き方ができるようにしてください。 모든 사람들이 구원받게 해 주옵소서. 誰もが救われますように。 이를 위해서 성령의 충만함을 その 주시옵소서. ために聖霊10万をください。 그리스도의 형상으로 우리를 완전히 회복시켜 주시고 御子の形へと完全に回復されますように。 건강과 경계의 모든 오력을 회복시켜 주시옵소서. 健康、経済力、すべての5つの力を回復してください。 예수 그리스도 이름으로 イエス・ 기도드렸습니다. キリストのお名前でお祈りします。 아멘. アーメン。